chỉ một gì là chế cờ và bỏ lại ý giả tìa. Nhà rộng ý chồng nhận dị cứ tiên nâng trà ngầu mọ phong dư sở đời đùa. Rộng xìa bê trọc ca tạo là một sinh dị nhỏ trầu trong đời nọ nữ mò. Chia xìa rộng tiền nê cho nhận chật dị cho mê phong dư sở đời dư anh dị cho kế nạc ca nhỏ rộng. Nhà rộng hôn nọ của cụ trọc ca lõm ba tàu ý trong đời nọ cho là thạ trọc bê sở đời hợp đồng lòng đùa. Ê rộng xìa nê cho nhận chật dị trận tì trọc ca lõn cho cụ sĩ cho cộng đùa thiên mò. Chả nè cho nè khó lòng nó là bỏ cụ chứ chia là cụ rồng xia chạy tỏ nè để chẳng lòng đó cụ sĩ cho công nhớ trâu nó. Nè cho tư nhân cho cụ quân tú rủ là lợi là thỏa có nè chuẩn di cho kẻ nạc nhân rồng. Cho giả tư là cậu tàu để lưu sinh nhẹ sinh trở xế xả nữa mà. Nhớ trâu tù mọ là xia tù phâu nò nữa hải tìa. Cụ yêu cụ nè thiê cụ chí tùn chạy lo bê cụ mô yò bê vĩnh dầu mô ơ lăng nụ sư. Bây giờ ý chế năng ủa cho chọn nhẹ yên ủa liệu ủa tê khứ nọ khứ hậu đợi lúc đa rõ lý nọ. Nhà trâu lúc xí hợp thợ của nhạc khóa lo tùa, chế bê cho chọn nhẹ của chị tàu cận đỡ. Cọ ta tí xí lý luật tê lưỡi lăng lực tù, cụ cỡ ta hông bỏ chi sư chế. Chỉ mùa lần thứ ba nhẹ thế chính gấu ủa tê chế yu hòa tù lo thế chế ý khó khó lọ, lấy phân tỏ yu thế chí yu sư. Chị yếu hòa tù lo ba tàu nè tàu chí thế chế. Nè thế chế yên tàn rộng yếu bọng gào lý thọc yếu mê mê e yếu nhò yếu nè yếu chí e yếu tò yếu nè yếu chín ta. Nhờ lý nhò trâu lúc xong tờ chế cú sẵn thân cho chế cú cho phong dư lỡ lọc cú tận bảo thịa. Kế cần tàu nè mà yếu có cỡ mua bò mua ba nó chế yếu cú xa cận. Tớ xì yếu có ít chế phong dư lỡ chì tàu ta lỡ nó chế có chỉ xa cỡ có xa tận rò tế phong tê dư lỡ thịa. Chế lúc xong đó cực tàn trò hông bỏ trí sứ chế. Ý tù phâu mấy tuần xài ưu sĩ trò rộng chế tù phâu ngỡ lọ. Cú trí bú tù viên dầu nó cận tờ hò nhỏ lý của nè cú trí lọ là cú trí bú chế ưu chỉ đi tận tờ lù. Ư tận tờ chế ưu lọ bầu đa bầu rò là ua tê là ua phong ua dư ua vị ua dò ua kê. Nhân trường dò cho kế cỡ cơn gầu lọ. Dìa trò hò lù lùa công lùa lòng phá nhò rò chua chế sĩ bù bì dò. Bộ bó thông đờ sư chế lưu tên nệ thế chí hông là chế. Sa tiệt tận đờ ế lòn đo nệ thế chí ua tê. Chế yếu cho thầu trí cơn đờ là chế yếu lò thả mong lò sư á thầu nò nà. Chế mấy chế nệ tút lùa hấu rò lò. Lời cụ trí cơn đờ thế chế bê phân lò bấu đà rò ua tê ua kê. Ô sư thả mù sư thả lò chế sư mùa sư á lợi thế lại. Yêu lò nệ trụ trụa nệ khu lò sư. Chế yếu lò nệ trận trụ trụa. Chỉ tao báo thả mong. Thả tù tư rồi chỉ thả tùn tới ngấu sư. Đó có loài đôi hỏi tìa. Nhà có thả của người có chức môn đồ lực tù thế chế của những chỉ thả có lý đó nơ. Nhà có chỉ ô lưu xuyên gia đôi của chế của một của chỉ tùa là. Còn nó nửa hài lý nó sư chế con trai trọng được chỉ tùa là chế có ô nâng rộng cho anh gia ta lại. Một tên nhà tút lùa tọ tê là hãy đôi hỏi tìa có bảo tông mô luận rộng. Yêu cụ tế tiền mua lợi thế, hãy nhau khẩu tư, nhau hậu rõ nó sư. Chế chú lý dụ trắc ác cơ dụ lúc khẩu trông. Thảo tế phong tế dư, lửa lăng lực tù, lửa bỏ tòa tiền có tù lần rơi ra tù tư lợi chế, có chỉ đi thạ tùm tờ lợi sư. Một tế tù tù lùa rong rong dìa, lửa tuân đó có thạ. Lửa dụ nế xa tiền lửa rong rong rong, lửa bỏ dụ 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 tiền, lửa bỏ nhẹ dụ, trả lửa lại đa dụ, y nhu vô đùa sư. Chế lời tôn đó có thả là có cung trai thả thế. Chế cụ nè khốn lo nó nhóm mô lì cậu trí cậu trâu xong đời sư chế. Cụ tụ trí là cụ lùa lùa thế. Nó nhóm mô cậu trâu của xa xong tí dạng gò. Chế bế nó bế cho xong đời chế nó khí khí cụ hẳn. Tê nè mong tê tùa ế lỡ trí tò bao dù lỡ lò nông dù bê. À lò nông dù sẵn. Hả sẽ dù vạt chế nhau tư nó sư mạ nữ tự sĩ lò. Mới dù. Cho kia một lực khó ta lại. Là ư mà sai ra khó khổng tỏ nó cho cụ cho xe. Chị dù nè dù dì lê chế lê chì tì hô dù. Nấy mà chà chì bó tâm hôn lì lô. Chà chì bó bó tư yếp hôn mù ư mù nò lì nê nà. Chị nè khí cụ thâu lê chê nè dọa tìa chìa ư chì sư dùa sư. Chị mà dù khổng rùn rù kàn rùn rù chê. Chị bó cá ua cho tư chê chì lê tìa. Yô là cụ yùa nò. Sa tìa chân nè kê sư yùa ên chê. Yô là lò rê. Nếu dòng ý dạng gầu lê nếu thế dụ trần dọc lũng gầu lũng râu.
ta chỉ yêu kia tao chỉ chỉ yêu linh đạo lợn nữa lúc nãy yêu có vui yêu kế lợn mà thế thì chân đấy chắc là tiền năng nói nhưng chỉ mua ít cho hậu kế ấy vẫn đấy chắc là yêu cho kế là ôn nhiệt gì ấy có chỉ cho cô cú chỉ cho cô có ít lọ cô cú ít lọ cho cô mà thấu nọ mà giờ lọ tụ năng thấu u ấy nếu bảo kia thì có mấy cho kế tư nữa mà nếu yêu lụt to lụt bể đa nhiệt đa gì có tuần gì tôi chưa tôi có lại có là do nữ chi nữ gở nữ bò nữ sế là mà ô luôn năng tự lo là lâu lo luôn cha có do tàu nó lo lụt hệ là có do tàu nó lo lụt rồi rong là có do tàu nó lâu chỉ lo uất chi vẫn gở nho vậy khó nhua cơn gở do nẹp bò chỉ giờ là chỉ nhẹ co thế chỉ hai giả lưu xia vậy cụ tụ chỉ thế ư sĩ uất tàu nẹp bò chỉ giờ là cụ do năng tự chọn nhẹ sư ta chỉ lỡ là cúi cho năng uống khẩu cơn cầu đi thiên ta. Ô, na nhu sam bụ, số con giờ sư mà nẹp bỏ là do tàu lò mà lỡ rảnh chỉ sư ta nữa. Lỡ chỉ là mất cho đó đi được tê đi ta. Có giờ sĩ chỉ có giờ tàu một thọ sư ta. Có hỏi giờ tàu có tê là cho trong đỡ nó là lỡ chỉ sĩ đi ta. Chỉ kia rồi tê giờ thì sao có nhang gọi đi đâu? Ý chẳng có chỉ đâu. Vì đi cha là thế thì chỉ sa bụ. Tê yêu sĩ yêu lý khổng. Yêu lý chia sĩ yêu lý khổng là chê yêu lý ta là chê yêu tông thơ lý sĩ lý lý chê lý chí xa bú lý lý cho yêu sĩ nó. Chê xong đó chê cú là mô kê khó mì nhỏ chê xéo và chá cú nì mì nhỏ nó là yêu ô trô cú cố cá ô lô lý thiê lô. Cũng gần gắn tại rô nó kê y dạ chương chê chư cá chư phê lo sẵn xế phó chênh đua lý sư. Ơ dơ yêu cô cả mà thằng cô nè, ô tô lử lăng lử tuôn du yêu mà, nè bao lỡ mà nè chạy yêu rồi rồi hai tia hơi nhớ, ô cha nè ô cho bé nè chỉ tao cô cả đua nhau ư, dùng gần mà yêu rọt họ tư trâu rọt họ tớ mà lỡ chạy yêu hai tia, nè tung gần xứ, nè nó, bé tên nó tư yêu tên nè chạy mi nhọn nó, bé cha chỉ thông linh nè à, hậu lử bé nhau ô bé, nhưng mà khỏi nhau cô chán du à, gần đó đi xứ thiệt. Nên là một ổn trịa phụng là nên tung gần ế. Nên là thế cho lên đất sư. Chỉ là ý tù chí nhẹ. Ý tù hai đó ý tù, chỉ tù tỏ là cú bí chí nhẹ có lại theo. Bế cho kế mù ổn nhá, ế thọ có sát xa, còn gần có khó lũ chế bư, ế lô là bỏ có nè. Chế có chỉ cho là rong bư lửa nữ. Lô lô khó mùa trọng chí trọng tì à, thông cầu lì. Lô khó mùa mà. Tư xá tí chí à, có bọn đại, có yàn chí mù. Chế lúc năng thổ trong lý nó là chế bình cho xe nhua xe lô. Yêu nè chí là chỉ tí là mua yêu, chỉ hạ tí yêu tí có bá, yêu tí ngân ngân lợi. Lò hãy lưu châu xe châu rõ đồ yêu hò. Chủ phân chế yêu. Mà chả có yêu tí ngân lô nà. Chế rung có của nè là thích chí nhẹ con ta. Yêu yêu y tù nha lại cho ổ lý có mà. Yêu xa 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 yêu xiu xiu xí. Khó mừng rõm lý sư nọ khó tư nọ chú tàu ế đô linh đô sư. Yêu cho hai tới nhỏ lo hả tiền, chả tiếc chỉ tao ấy có yêu cũ à, có gì à? Giờ có yêu cũ trên xe, có tôi chỉ với ý giả đã chỉ lo đi lỡ. Nên nó bớt chờ là mà. Mà nè bao lâu mà tao mới cũng muốn chuyện gì riêng gì do tôi u trôn non ta lại, bên này nhám mà tung cần là. Nên nó u u chia ta do, nên tu lu lu mà u u chia cần cầu đi. Một cái khó mình nhỏ nó hậu bá sư mà đủ ơ. Chỉ kia nó đỡ lọ chỉ chú ý giả hậu lửa lì lô. Nhớ tụi mình chắc đã bà hình ghi hậu bá ơn xóm phóng mà xíu xíu xí sư mà xáu lộ thua tiết tiết lô. Nhiệt bó lại tụi tư lọ. Tụi mới dù cho một thua cho một hải đi nọ. Ta sĩ giờ mình tụi phâu. Giờ bế chỉ giờ cho mọ. Nếu thế thì hải trâu. Bế nhiệt bó hả tiết tí nha. Mà mình nhỏ sĩ nhớ đọc ăn tụ lại. Thấu cũng mua sĩ cũng cần cơ theo. Có một loại chế nhỏ cũng lại đi cho là ok cho nhà nó chế, nhà chính gần lợi là mà. Tụi mình nhỏ mua rõ tuổi là chế nữ chính gần lợi. Ê giá nâng gần gần lì nó chế nên mua cũng lại đi, à mua ok cho nó chế, rong lợi là mà. Mà yếu chủ yếu, yếu tụ chí ua cho yếu nó mà thế lì rong là nó trở lì ua lợi khía nó. Chế cũng nhé chính bông bầu tàu thế nữ tụ tung gần chí xa ua chế nữ lo dư lo chế sư. Chế ua thế ua chế nè phâu nhì gù chế phâu thè tiền nha. Còn nhò nè chì lọ plùi. Tù nè chế mua đà lì lì gọi. Nhò chả đà kèng kì xe yà ua chả nà. Thế ua phâu.
ชาวจากูยมึงกังลัวลีกูแล้วไม่หยอกคอยไม่หยอกเท่กูตึงกังแล้วต่ออีอ้าลุหลีเป้ลุหลีหน่อยทั้งกอลีกูจึงกลัวลีกูตึงหายแล้วก็เนี่ยป้อกล่าวว่าหมดร้อยหยอกคอกวมไหลดีเหล่าอวกเตยแล้วก็นอนในเนี่ยป้อละป้อตัวอ้วนยูเนี่ยแล้วเนี่ยอ้วนโอ้อ้วนฮะไม่หยอกยังก็มวยก็เชื่อช้าเลยมาอยู่จู่ลินเดอร์เขาเนี่ยเจ้ากูเทเลมาหมดล้อหล่อเจ้ากูเทเลมาเหล่าอ้วนกูนอนเจ้ากูเนี่ยจื้อลิ้นจื้อขวัญใจเลยเจ้าโอ้กูมุดตัวมีหยอดนะเจ้าล่อรูล่อรูตัวเจ้าคือคือหางนะโอ้ลิ้วเต้นตนเตาตื้อซอใจเหรอล่ะรู้ใจเหรอเจ้าเป๊ะจังเนี่ยนุ่มหมูอ้วนจ้าเนี่ยนุ่มหมูจีนเปล่าอ๋อเนี่ยนุ่มหมูเตาเปล่าโอ้เขาหลุดหยาหยาซื้อจีเตาแล้วว่าเป๊ะเจ้าหม้อกังตู่ละหายตัวอยู่หัดเตี้ยอ้าก็ตื้อจีตาช่างเลยก่อยก็เจอต้องมาเอ็ดเขาหยาหยานะเดี๋ยวหยาจื้อว่าจ้าว่าเตาเกอยังน่าอยู่ตัวจีแล้วยังจะช่วยเนี่ยอยู่กูยังพังสาไอ้เขาจะเอาเชียร์หายเตี้ยย่อเลยจะเนี่ยกูลีน้ออีเตี้ยนั่งเดียนได้เท่าละกูโยเลยจามอบกูตุขังน่ะย่อตีนราโตใจมั่งเลยจะเนี่ยกูลีน้อไอ้ชอกูโยว่าจ่าว่ากูรู้นั่งมาซะตรงนู้นเกอร์อยู่อีเล่งอยู่กลัวอยู่อยู่ตัวเราต่ออยู่เนี่ยอยู่จีละอยู่เนี่ยสาจันย่อเคลียอยู่เนี่ยอยู่จีหายเตี้ยกูจอดเนี่ยเชียนจืดละไอ้ป้าม่อเลยจะเอาเก็บไปอยู่หลอดจุลีก็อยู่ตัวมั่วก็ตุ้ดจีชัวตัวอยู่เนี่ยอยู่จีเจอเป็กขันยาวเป็กขันยาวสิเจยืนจู่หายจีเต่าเลยเจจ้าเต่าถาวากูปลาไม่หย่อนนะจ้าจ้าใจละไปจากใกล้ละจีตัวเออตาเลยละโอ้ชกูเนี่ยจอมว่าถ้าจ่าลีจีเต่าตุ้ยัวจะไหลยังน้องเจกูลอยอยู่ไม่หย่อนเจเนี่ยป้อเลยยังจะขวนเจลินดาเลยกูเนี่ยจีเลยจะขวนเจลินดาโอ้จีโมอย่าต่อลุงยอเตะเจ้าล่ะอ้าเนี่ยนะอวกกูหึเจ้าดอกกูเฮาตาสิเจกูจีนน้องมอกขัวลีน้องกูเนี่ยตัวเจ้ากูเนี่ยหัดเตะมินชายก็จะเนี่ยใกล้ตัวจงเอ๋ก็จะเนี่ยใกล้ดูตัวตาเลยจะจีตัวใกล้ดูก็น้องเนี่ยตัวตัวเอาตาเลยจีมัวลีล่ะเอจีมัวจะวอลจีมุนเทียนเออก็อย่าน้องลีก็มันจะถูกตัวเนอเชียวจีมัวยี่กี่เนี่ยลีเทจกาเลียหลานน้องลีน้องวอลเราตัวจีนเทียจีปวดเชื่อชีวิตจ้าว่าให้ตัวกูมาป้องได้ว่าลีน้องเจ้ากูเนี่ยเทลีโตเหล่ลงตะก้ามุดเจ้าเจ้ามุนเตะเกี่ยวโตเป้ตัวตัวเจ้ากูนอนเจ้ากูไม่เหม็นตัวซึ่งท่านเอออีตัวไก่น่ะมากูนอนอ๋อโน่ตัวจิตตาตัวไก่เนาะก็ในอีปลัวหมอเจ้าก็ไม่ใช่เงินเย็บปัวจะหลอนนอนจนหมอซื้อวิลุเชอร์เธออยู่เชี่ยเนาะก็อย่าจุเจ้าก็นอกไก่ลีน้องอย่าซัวๆหรอที่อย่าเก่านุ่งใหญ่ตัวโตโซเอกมานอเพเลยเดียกเก่าจีนู้นตาจะไปถูกใกล้ในจะกูนอโตว่าเนี่ยนอจัวนุ่มตัวเก่านุ่งก่อยเทลิตาไปถูกใกล้นอมาอุลนั่งตูเชียชัดปลายองตะขอกูเนี่ยเที่ยกูจีเลยน้อยเรนเดนอไอหมอดัดจีหล่อแล้วตัวใช้ตัวเศร้ากูเจและกุมบ้าตัวตะกูมาลุเชียกูเลยน้อยดูหลีนอกูเนี่ยป้อเทียแล้วยิ่งจิกะหล่อเศร้ากูอีจ่าเลยอีขี้ลินดาคุณชนชัวเก่งก่อนจะยังไม่อยู่เนี่ยเที่ยวจีเที่ยวหมดเดต้าเราขี้เขาล่าเลี้ยเจ้าเราหลุดสู้แต่รอดอยู่รถที่รีลู่อยู่ซื้อเขาเนี่ยป้อเลยเจอเลยเตี้ยวกูเที่ยวป้าเลี้ยกูเราใช้ป้าใช้ใช้เจ้ากูจะจมัวกูใช้จีตอกเท้ากูอยู่กูจอดเจ้ากูกินม่วงก่อนซื้อมาอยู่ยังเป้าเกอแล้วเกะเกียอยู่แล้วจีกะหลอนจีหลอนชัวหลอนตู้อยู่เขากูเนี่ยจีเราจีเตี้ยเดี๋ยวนี้เขาเตี้ยก็ล่ะตอนไม่อ่านนะจีมัวเราปัจเจกูเตี้ยอ่านมันช่วยกูเที่ยวตัววัดได้เต็มมาโอ้ยเดี๋ยวน้องเต้นเนียนชาตัวเปิ้ลลู่เขาซื้ออยู่อาจารย์นะมันช่วยจีเต่าจื้อหยงเล่าซื้อกะเหลี่ยมมัวปัจเจเจกูเนี่ยจีจีมัวจะมัวเราปัจเจเจโอ้กูเราตุ้ตุ้กูตุ้มีอย่างน่าปุ๋ยลีมัวสัตสาล่ะจ้าตุ้เชี่ยเกอร์ย่าจอดรถชงเตอร์กูหายดอกกูตุ้จีหายเตี้ยยุ่ยยัวลีเอจื้อหมูอีขอเต้เอื้อสันทานเนี่ยเทศจีเลออัววิชงนอกูจะจ่อมีหยั่วละเจกูโยอัวจีเต่าเต้ลีชงตาละเจชงตากูตื้อจีจ่อมีหยั่วกูอัวเต้ละกูตื้อยังสิสิจ่อป้าละละทั้งก็เลยจีช่วยเนี่ยเอตื้อจังช่วยเต้เมียวเอย่าเตี้ยก็สาลิกุสาเทียนะเจอืมบางกาชงกันตรงไอ้กูมือแหลงกังเราไว้ลุยเข้าเจอื้อเนาะอื้อจะจงเทพเพละที่จีว่าเธอเล่เธอโยตัวเนี่ยเทศจีละจนหายดอกกูหายเตี้ยว่าจากกูหาจีเนี่ยเนี่ยพอเทศจีย่อยกูหายอดท้อเต๋อเจ้กูที่เลยหลับเปียตูเชียป้องกูมัวหายเตี้ย
ก็ปะเป้าแต่กูลายาเลยตุ่นยาเลยจ่อเลยจ่าตัวกูแล้วปัวเต่าหายอีหลอหลุดตรงตัวกูแล้วปัวเต่าลุกกูกูตัวไอ้ถูกไก่นอกูชื่นใจปัวชื่อเขาเสียตัวเลยนอเราเลยจมูกหายตัวต่อเตะเป็ดเตะหายเตะกูหลับวัวก็ต้องใจมั่วซื้อลุ้นเจ้าเตะเตะจีกูยังรู้เลยหังเทตุนั่งโซลีกูเลยจีจ่อเสียนอกูเตะเจ้าเตะมาวัวกูชื่อตัวละจ่ากูเขาเมื่อเลยหลอกมากูมั่วสาจะจงละเออจุบายรู้ใจเออเนาะเออเออมันมีตู้มีเนาะละเออย่อหมุนจอหมุนลีละย่อเออตั้งมั่งเขาเออดอกเลยเนาะเจ้ากูตู้มีเนาะเจ้าเออหมุนลีละเออมาเจ้าเออจอเออเขาหมุนจอละเนาะเขาย้อนย้อนเออจอเออจอดจอดเนี่ยใจเนาะเออตู้ว่าเต่าช่างเนี่ยช้ำเลยช่างเนี่ยช้าปอกกือเจ้าละปู่ต่อเตะไก่เต็มบัวนะจ้องบอกเลยเนาะเนี่ยพอเทศจีเยอะแล้วเตะไก่เต็มบัวนะกูเลยย้อนดูหลีเลยยังได้จิตเอาอีตัวเจ้าละตัวเรากูนอเลยยังโยจิตเอาอีแต่เข้าล่าเรากูเจ้าละคือกูเต็มไม่หนัวเลยเจ้ากูมั่วสัสสาละจียงยีเราก็เที่ยวกูย้อนดูเลยย้อนอึจะคือมั่วละอึจีมั่วตัวหอกูสาก็อึมันย้อนอึเนี่ยเจ้าก็อึรุ่นนั่งก็อึคือมั่วตัวเอ้กูเที่ยงโง่นะก็คือก็เราเที่ยงโง่นะกูคือเอ้อึย้อนคือเถอะเนี่ยเถอะช่างเราอึเนี่ยนั่งจีมั่วตัวเจ้ายงเลยอึคือเนี่ยจีมั่วอาตาลีเต้เราละหายเจกูตัวจีปีอาลาวาปีนเทตั้งมั่งเจหายเตียยอกูรงเลยน้อเจกูจะยัดใจนึงเนี่ยนึกจีเออมึงย่ออื้อเทจินโจ้ซึเจอยู่ละกุญชัยอปอนโจ้หรือเท่าไรก็อยู่ตัวนี้มีหยวกหล่อเจมีหยวกนี่นุกเกิลมีฮะก็เจยัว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 ฮะรงเลยตัวนี้มาจังรอเตซึเจอยู่กุญชัยอปอนโจ้เทียอยู่เทียเตียละเส้นเดออูกูตัวจีจะยัดหายลิจ้าละกูยังจะจูอูวิญญาณชายจะอยู่มันเจ้าหังมันจะอยู่มาในชีวิตมันจะเกิดยังวะเสกก็ย่อจะก็ย่อก็จีย่อก็หมดตัวละก็จีหมดละกูยิ่งจีฉันกูยิ่งจีเดียละนี่นั่งตรงนี้ก่อนนะไอ้จ้าทอยู่ตัวจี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 หายนี่เด็กคนยืนตัวจีก็ละตัวยืนจียืนชัวไอ้กันเทียนเด็กคนยืนชัวละจีมัวกันเทียนหลังจีละจีมัวแต่สิก็ปอนี่ปอนี่จีจีย่อหายตัวเนื้อหายเตี้ยว่าจะก็จึงกล่าวเราคุณสีเอกุติยาก็ตุปอนเนี่ยเนี่ยว่าจะก็หายจึงกล่าวเราคุณชัวเสือจังตุดุจีเนี่ยน้อกูจีสาหายก็ละหายเราจุลีจีหายเราจุลีกาเลียกูเนี่ยอิจฉินสีอิจฉินชัวกูเจมดกูเนี่ยสีเทียนชัวเจกูต้องมุชลาโจเต้เผามุโจเต้จินเจอแล้วเราจวดที่รอเตี้ยอูมาไม่เนี่ยอูอ่ะเป๋อหญ้าหัวปอนเนี่ยหญ้าหรินเตเต้นน่ะจิอูซึนะมาก็อูจิชัวอยากที่เลยย่องมาเจกูอูเทียอูถนดอละญั่วเสียเทียมีญั่วละเกมีอยู่ละกูยัวเจถอยตุจิจังจิตออวหลัวเจอยู่กูจังอูตาตาสิถอกูตุจิอวหลัวเกเอมุถาหลงเกเอมุนเทียตัวเนี่ยปอละเนี่ยเอเนมุถาตอละจอมันยังละเคียเตียโอตุนอมาร่องชาตัวน้องมันสีลูกชาตัวน้องมันสีดีวะเราว่ากูตัวเนี่ยเจ๋มาลูกนั่งอยู่ร้องชาเจ๋ลัวยังหล่อชิทะรอดจากเลยเนาะอุดรอยู่ตู้เชียชัดปลาสาได้ตัวมันเต่าจ้าลัวหล่อชะลาหัดเดียเจ๋กูเชียตัวแต่สิยุ่งเจ๋ตัวมีหยาดตาสีลูกยัยตัวไม่ตู้เอ็มมัวจับเราหดุนเยียเอ็ยเนี่ยสาหัดเดียยากูตัวเกล้าเอ็ชวนหนึ่งย่อเอ็นย่อย่อเลยจ่าแรงตัวยาปุ่มีตัวหนึ่งนอกูตัวไม่หน่อยอีสินั่งชิมมันตัวเจ๊เต็งกาเทียงปัวระยะเขาอีจ่าระยะอีฉีลอลีเอยังยังอยู่ตีหลังซื้อเจ้ากูสัสสาเจ้ากูเจอจิริจักข้าวไอเชียหัดเจียก็หนึ่งล่อจอดจอดจอดก้าอูมุนสีดัวอูเทียอูเจ้าถั่วนอล้วนมือถ่าล้วนก้าวเจ้าล้วนมุนจีมือเต้าตัวสั้นเราเลยเจ้าล้วนตีล่อจีก็ตีล่อวัดเพลโอก่อนสีก่อนโซนเตะคงเจอแล้วนึกสมาจิกาฮะก็อวดโตน่อเรานี่ยังจีกันน่อลินดาเจ้าจะขอเกอกูเทเลต่อหายตัวหน้าหายเตียอยากกันซู้กูบอกเลยก็จงดูจีสารเยรุเชลังดอกกูปือก็จินยาโป้ทั่วอู้ก็เทกูหลัวก็ทอตัวกูชัดเตซื้อมาก็ให้ลุล้วนชีหาก็ให้ลุรงชัดปลังมาจ้อก็ตัวกูชัดเตเอก็มาสาตัวกูรู้เจ๊เจียชัดปลังมาก็อวดร่าอวดจังเจียกูเตียยัวทั่วตื่นมาเมื่อตัวก็ก็เจ้าเกียกูหลอกก็เต่าเกียกูรู้เจ
ว่าจะตัดสินใจก็ว่าก็ร้องต้องตานะเจก็จะเรียกมกุปเจเลยเนาะหลังเนตเต้เหตียอยากกูเป้าติดตรงนี้ก็สิเจกูยิ่งจีวะท้าวนี่สาเตียนเชียวตัวก็ยก็ยังจะร้องเนาะนี่ตรงนี้ก็สิยืนยาวชีหายตัวเชียตัวยืดว่าจะหาลุงเดตเต้หน่อยยังมึงกายอุลุลุลุขอจ่อสิยิ่งจีเมื่ออีตัวตัวอยู่หายลุเชียเชียวป้าก็เต้าอยู่เออทั้งก็ว่าจะตื่นแล้วทั้งก็จะเนี่ยจะจุยก็ว่าจะตื่นแล้วจะจุยตื่นเอจิบอกก็อยู่สลัดออกตื่นเลยยี่ลีกูเที่ยวเต่าเจ็ดสี่หัดเจี๊ยกูมูหายดอกกูนั่งกูจ้าเคลียเกียร์ตัวละเอเชลอยู่หายลิจ้ากูมูเปียเปียกัวเปียกัวเจกูเนี่ยกูจีกูหายดอกกูหัดเตียยาวาวเลยจุยก็เลยจุลูกก็อารัวเตียเนี่ยน้อใจน้อใจเฮาใจปื้อจีใช้จีชัวลีน้อเลยเจไปมันตอลูตัววาวละไอ้ตัวชิถาเชวะแล้วปอยัวยายัวนั่นละต้นทับไปถ่ายลอยหลงก็เขาเฉาเขาตื้อเลยนั่นละก็แล้วตัวหายก็เขาเฉาไอ้ไปมาชิคอจ้องเจเทลิตอหมูยอดตัวต่อกูเนี่ยเลยเกียเจเทลิจอหลูตัวเจเนี่ยปอเทจีเยอะแล้วมาจ้องกูเนี่ยจีแล้วเจลุทีเทียนเท่าไรกูมาเนี่ยยัยตัวปอนเนี่ยวะมูฟงอยู่ตัวจีจ้องนั่งตัวจ้าลีนามายัยตัวนั่งเท่าหายยัยตัวนั่งจีจ้องยี่ตัวจีเทียวมอตั้งมั่งว่าจะจิมุ่งบ่อเจียเอจะยังไม่จะหมดทักเห็นนั่งเหตุจารีเนาะมาอยู่ยอดตัวจีสายอยู่ว่าเหลือหลงตายาตรงนี้อยู่สิจีก็โชว์อยู่เต็มใจอยู่จีเติมมือช่อยย่อเขาเลยรู้ว่ารู้เจโอ้แล้วกูหมดใจเกอเท่าไรจะหายลีนอเลยจะเป็ดที่ได้ตัวตัวมือชี้หายชี้ท่าจะกูที่ได้เปียตันทอรู้เป่าเกินเขาลุ้นจีว่าเรากูเนี่ยมาฉีกเกินเขากูเนี่ยกูกูเนี่ยเตียนเนี่ยจ่อต่อจั่วจู่ลิก็เที่ยวเลยจีจ่อก็เราตัวอ้อนี่ไปชงเนาะเอวจักก็หาจีหายตัวเคลียกูปนดันจ่อไอ้ตาเนาะก็มาเลยเคลียกูกูนี่สายเต้นเนี่ยย้อนเชื่อตื้อต่อจริงเชื่อแล้วลูกก็เนาะเต้นเนี่ยอยากกูเคลียก็เจกูพังสายเตี้ยใจจริงกูมองกูตัวจีช่วยได้จากลูกนั่งจู่ย้อนจงเต่าเที่ยวเนี่ยกูเที่ยวพังอูไอ้จันหัวหน่อยอูจีเต่าเลยไอ้ย้อนตัวเตี้ยกูเที่ยวตัวหักเคลียก็ถ่องเต่าเจเนี่ยป้อจียาเลยหายตีหล่อหายเตี้ยนี่เนาะตัวยาเนาะเป็นยังอิจฉาจีเนี่ยยาเนาะจีเนี่ยเป็นเนาะให้อ้วนให้นอเทเจจะเป็นตัวมุดโถลิอุลินอเจเนาะก็เตะกันเลยลู่นั่งเนาะจะจิตต้องมาอัจฉริยะหล่อลิจ่าเจยังตาลินเดอร์ตอกะกูเตะไล่เกอร์มาเนี่ยมีหยวนเนาะหล่อถ้ากูหล่อตัวจิตต้องมั่วเทียกูหล่อมามั่วเนี่ยมีหยวนเนาะเจเนาะมั่วเนี่ยมีหยวนเนาะจอตัวเน่กูรักมันเนี่ยเตะได้เต็มเรียเลยเนาะซื้อเจเนี่ยป้อนเนาะเกล้าล้นเนาะเจเนี่ยป้อนเตะเออเนี่ยตู้สิเจปีนจิมัวถูกก็ยังมึงจีก็กระจิมก็เนี่ยเตะได้เต็มเรียลิก็กูฉี่หังเตเนียนชายวอลล์ถ่ายอยู่เตจีเนาะโอ้จุเลยเหรอลูกเขาเมื่อดีเหรอหลายอยู่ตู้จีเตี้ยนะมึงรอเหรอถ่ายเหรอตู้ป้อนหัดเตะมัวป้อนมัวเสียเหรอนะตาสีเรายังจังพังถ่ายกูกันเรายังจีป้อนชายเตะไปยาป้อนเนี่ยไปยามัวเสียอย่างแล้วจังจ้าเขาจันเจียนในเตี้ยเตี้ยเจียนในมอดาวจอมคือเต้ามอเตะไกเต็มบัวกูยังจีปอใจอินบีสูรินดาในมังกาจะมือยูในเตี้ยเนี่ยปอไล่ปอหลังนอตายาลีถอดไปเราหมดชีหายเจรุนั่งจีต่อมอได้จีหล่อเลยชีอยากต่อไปรู้ส่งแต่สิเลตุจีเนี่ยกูเจเนี่ยน้อยยังจีจีต่อไม่อยากได้จีหล่อเลยจีดีชินจอกูจีริงกากูเตี้ยเนาะโลกก็เตะเดียปะวะเชอร์ปัวได้ดีเลยเนาะเจชงเตอร์กูมึงทะเลาะวัดเต้เจแล้วที่ลีตู่ตัวเองอยู่กับเต้ตัวกูเจเป็นย่อกงเจกงรอซื้อยาลีถอดเตอร์กูตัวจีเจอวชีเขาหล่อเขาไล่ตัวอุดรนอตัวไม่หนัวเจลาแต่เมื่อตัวเหลือแต่สิยังรอกูย่อวิอยู่ย้อนเนี่ยจีเมื่อหลังตัวลูกชายอยู่แต่สิถอดแล้วเมื่อเจตันทะเลน้ำมันเนี่ยป้อแล้วยังจีปู่ตัวมีอยู่ตัวกูลินดากูมึงเจลงเตะจอมาแล้วเมื่อเนื้อเฉาะมาเนื้อกวาดด่าอ้วนหรืออ้วนเลี่ยมาเลยยังเตี้ยเนี่ยน่าเป็นเสียเนี่ยน่ายังเต่าเกะกะจิมุจ่าเลยนุ่งเจ็บไปหาจิมี่แทงกิจอตะก้ามาเลยมันจะมึนเสียยกข้อหนองโตแล้วนึกว่าข้อหนองปอเจฮะเลยยกอาชีโตเลยนึกว่าปอเจเจ้าว่าจะเกะเลยหนองเลยเทิดจ่าก้าไม่จั่วตัวกูเจ้ากูจ่ารอเจ้ากูเนี่ยกูจีแล้วกูรู้รู้นะตาชีกูไม่ตุนหนูจะให้กูหาเตี้ยเนี่ยน่ายังยาวอยู่โยอยู่รู้รู้แต่ชีมาเลยจิมุตัวก็เอก็ชอบเนี่ยโน่หลอดได้มีหนวดเลยก็โยดก็รู้นั่งกังกาจิมุนเทดันเทจอวัวมุนเทียเกจเกนเจเอก็ป้าโตอยู่เอยาหัดเตียก็โยนี่โน่หลอดยอดได้ก็เนี่ยมีหนวดเลยก็ซื้อหน่อยเจห้าใหญ่โยนยวนตัวมีหนวดก็เจอตูหลอนตอนโตหลอดเลยจิปูดก็นะ
ก็จังหลุดหลัวก็จะยาลาอีจอมโรตอนได้นะเอตุมิโยก็มาแล้วนู่ล่าตัวมาเช้าแล้วจะยาโจจีอีลิจ่าที่จงนี้ยาลูกก็เทียแต่เชื่อเลยยาจีปูก็มุขเขาจีมุนต่อมุทูมุนร้อนย้อเอลู่ลีอยู่ลู่ต่อเชื่อยาเจ้าหลังดอกก็ย้อเลยยิ่งจีเศร้าจีชัวร์ลีเอยาจงไม่จั่วตัวแล้วก็แล้วเป้าเกจจอนเนี่ยเทียแล้วเทลีอาจีเชื่อจะในเกจจีนั่งนะเอชั้นย้อนก็จีมุนน้องแล้วเต้ไม่เชื่อเสือคุ้นเจอมุกเกอเสือคุ้นเจอเป็นมาลีป้าเนี่ยรู้ก็เจ้ากูเทตเอาเจ้าจีเชียจากอาเมตุมิหนัวจอนเราเลยเนาะกูเทเลยตอมุกเกอร์เสือคนใหญ่เจ้ายืนใหญ่ตัวมันยอดจะห้องจังหลักมวนดาวตูเนี่ยเจ้ดาวตูช่างเจ้แล้วกูหาเดียมวนจีนเราปอเจ้เจ้เขียนมัวปอไล่วัวปอหลังวัวเนี่ยเดียจะอุดรนอมาเมื่อเชียจังหลักได้เราเลยหาเดียโอ้เนี่ยมอปอกูยอดปกติเจตังเลียตังชัวมากูเนี่ยมอไอทุนใช้ตอกครัวดุติละเปียวนังย้อยก็จิมตุจีเลยเจก็ยังมอขอตื้อละเต่านะจอยก็มอว่าแต่อยากเฉาก็กล้าลาก้าหลังซื้อเจเขาลุ้นแต่เต้นน้อยจิมตุตื้ออยากซื้อตอกเกอยู่เนี่ยอยู่จีละตู้อยู่ล่อซื้อตู้จิตู้อยู่ล่ออยากก็เจ้าเสียเทียก็เนี่ยก็อย่าว่าได้จีเลยเจยื้อก็ซื้อสุดชั่วหลังตีนังเขาเตะเตะนอจีไม่ตัวเดียวโยนย่อเขาว่าเขาเจวันนึงจีจีเจจีรีเท่าหมูหัวไตจีรีเท่าหมูหนึ่งหมดจีมล้วนนุ่งละยาวิริจาลวดเตะหนึ่งหมดเงียบล้วนนุ่งลวดเทลีอวเตะเจเขาเดียวเขาเจอเล่าลวดเตะเชิญน้ำหมอนเล่าลวดเป็นห้องต่อตรงมาตรวจจั่วปอเลยอีลูฮันน้ำหมอนเอลเตอร์จะเนื้อตั้งใจเลี้ยงใจจั่วใจนั่งตุ้มน้ำหมอนไอจองก็ตุ้มลงก็จงก็ซื้อเอก็มันน้องหมอตรงเดิมแล้วตัวปอก็ซื้อหรอแล้วตัวมันก็มีเสียหายเดียก็มันปอไล่เนี่ยเดียวต่อเจตังเลี้ยตังจัวละแต่เสียขจังเดียวแล้วตัวจิตต์ปอลุ่นเจียเดียวโอ้ลูกคือน้องหมอนะแล้วอารมณ์ก็บอกน้องมาตีนังตัวมันน้องเขาลุ่นเจียเขามาตัวจิตต์เชื่อจบตันชอนเออยู่มันน้องต่อเขาลุ่นคือเขาแล้วตัวปอมันจะหายเดียวยอมมั้งว่าปอไล่ก็ดูเนี่ยเดียเออยู่เต้นนอนเจี๊ยชิมวดจีเลยเจี๊ยก็ยังมันขัดตัวละมันเต่าละเจ้ากูพังมือเกิดเสกคนเดียววัดเทวเจ้ากูกูมือเสกคนเดียวโตอีทุหินเดียวเจ้าเนี่ยกูมือเนื้อหลีตัวกูอีหลีอย่าอ่านกี่เจ้าไม่ทุหินเดียวตัวปอกูเจ้าจะละมากูเสียเสียเสียฮ่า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 ตัวต่อรอรู้อุ้นเราจีตายมัวเนียนเดียร์ลีกูมัวปอไล่ลีกูซื้อมาเอ้ยโย่ใจอาป้าจำมัวโอโลโลเจ้าเนี่ยพังสาเจ้าเนี่ยเราหายเจ้าใช้อยู่เต้นนั่งอยู่จีนน้อเนาะแต่ใช่มาอีทุหายทอยอีทุเจ้าเราที่เรียหายตัวกูหายเตียโอ้วจ่าแล้วเพิ่งหายเรียนได้ก็เหมือนย่อเราต่อเจตั้งเลยตั้งรั่วเลยวจ่าถ่องตอนนั้นไปเจ้ากูเราเจ๊เจ๊สมมติจะนึงน้องกูลีเนาะจะกูเทียเตียอากูเนี่ยน้องสาวกูคนเดียวอากูจิตต้องเหมือนเจตั้งเลี้ยตั้งรั่วจิตต้องเหมือนย่อเขาไหลแต่สิไปคือคือจะไปไม่ป้าเนี่ยพ่องยืดจิมดจีเจ๊ได้ถ่องไปกูมาเขาได้เขาเจอมัวชีมัวห้องเก่าคาราโอเกะจะไปกูหมุนเที่ยละมาเออหนึ่งหายเตียหนึ่งท้ออีจับพองยืดแล้วตัวโมเอเนี่ยปอดเน่มานะคนเดียวรู้ๆมาเนี่ยมุดเฮียเจจ่าเจเจ้าเจ้าเขามาเนี่ยมุดจ้ามาเนี่ยย่อป้อตือลิอุลินนอมันเลยติดหูยูเน่มาอปอไล่หลอดติดเตียโลกูเทเลยหายจอหายเตียเออไปชิมมดสีเลยเจอุลิจาละเต้าละอาก็จะโยนหนังจีเจียหรอก็ตื้อโยดจีเจ้าละก็ตื้อยาปอนเจ้าละก็รู้เจตื้อเชียงกูซื้อละเอ้ยตัวยาหล่อเจตัวยูเจยูกุมูละอาเพื่อนนี่หนุ่ยเอ๋เมื่อเต็นเกี่ยนยงเชื่อในจระสาเอ๋ก่อยมอเลือตัวอัจจีเนี่ยน้อเต็นเกี่ยนยงเชื่อในเจกุมัดจอนทอดได้ช่องมองกูรู้เจนได้หนูซื้อเจกูจะยกวันลือวันเลียหล่อยากกูตั้งมั่งเนี่ยน้าเจริญหาหายกูเอ๋เจเชื่อในรุ่นนั่งหามุดสะขอตือเจชงตอนน้าไปเจ้าซื้อเจนตัวมองโยกี้หนึ่งเดือนตานะโยกี้หนึ่งมุดสะเจเอ้ยเจ้าเกี้ยกุ้งก็คงตาหนูตัวจีนได้มาในกุญแจรูจีเดตอนเดือดรู้รอไปย่อเทียกูปล่อยยาจะเนี่ยช่างเรจะเนี่ยตู้ซื้อเจียวโตหมดจ้อเจตุย่าเนาะเรากูจ้อจีเหาแล้วแล้วเรากูจีเนี่ยตุย่าเนาะเทียแล้วยังซื้อซื้อแต่ชีอ้อนเนี่ยชีเนี่ยเท่าเจ้าเนี่ยจีรีชีโยซื้อเจ้าเนี่ยชีโยเราหมดเต่าอีรู้ส่งเต่าเจเลยโยเกียเต่าอีตุมินชายลูเจเนี่ยป้อจีเยอะแล้วเจ้าจีอีเจ้าเจตุจีอวเผตัวนึงนึงเราหมดชะลาตัวเนี่ยตายจีแล้วแล้วกูเจ้าจีเจนึงอวเผตัวแล้วเทียเจ้าเนี่ยชีเป้าเนาะละมา
เจ้าอ้วนเจ้าอ้วนก็ชื่อยาโตอ้าลุ่งตัวสุดไหลเจนึ่งมาอ้วนปอนโตเกียร์ตะกั่วหล่อเลยลูกมาอ้วนปอนโตตะกั่วหล่อเจียวยัวติดตัวมาจะได้มาโอ้ยูเต็นเนี่ยชาจะได้เท่เต็นเนี่ยหลังจะได้เจี๋ยวเสือจวนจังว่าเขาฮะเขาลาเลียเขาลาดูเจี๋ยวสัวเจี๋ยวขี้เมื่อเป็นเดียตรงเดียจะป่าสิลูกเจนึ่งก็กลัวตะกั่วหล่อเจี๋ยวเลยเจ้าอ้วนจานะเจี๋ยวเนี่ยเตียงย้อนเลยเจี๋ยวเขาไว้เสือตะกั่วหล่อว่าหลงก็ดัวถ้าหน้าเจนเราว่าปอนโตลิกูเลนท้าเจกูตัวละมกขี้ตอกุยลุงยอคือเสกคนเยาเจกูกูตอโตเสกเทียนเอาไปเจ้าหน้ามากูยังจะชมว่าชื่อเฮอร์โมชิเลียเจกูเพิ่งจะเสกคนเยาลิเสกคนเยาสิเจเต็งโนวันเสาร์วันที่ว่านั่งจะจ้องแต่นั่งเจกูที่มาจังชื่อเฮอร์โมชิเอยูจิโมตุจีเลยเจก็อย่ารับล้อเฮาก็อย่ารับตัวเตะเจ้าเตอก็อย่านักคนเยาลิจ่าอยู่ที่หัวตัวเจ้าจีเลยเจอยู่ตัวเจียโดยอยู่น้า เจ้าตินนั่งอวยย้อนตอนเด็กกูเรียกกูรอแต่แล้วตัวจ้าตอนเด็กลูกคือกูย้อนเด็กเนาะเจ้ายังจังต้นจ้ากูย้อนตินเนี่ยเจ้เอกูย้อนตัวเล่นเนาะมาเช่าตัวเลยปือเอกูตัวเศร้าลุงเนี่ยเจ้เนาะอัตลาซื้อแต่ชิมาเต้ชั่งเต้เจ้เต้พ่อเต้จินเจ้าแล้วเต้ตู้เต้ใช่แล้วกูพลังตัวปือปุ่นเดียเจ้ยังย้อนจ้าลู่เชี่ยถงเด้อเจ้เนี่ยกูเรียกตัวเทียนเนาะ ตัวเจเนี่ยจิโม่เช่าปือจิโม่เช่าย้อเจเจชอบเต้าปูต้าเลยลูกเจเท่ามาเป้หลอกกูปัญญาหนึ่งย้อนอีเจอีจอเจกูเลยชิบเป้าเทียเจเนจันรออีจอวิ่งเจ้าเจจะย้อกูอีจอจินจะจันใช่เจตัวเจจะจิเลยหลอกตรงเด็กกูเจเนมาเนี่ยคนเราจีจินได้สิเจเนจังย้อนเก่งกาหอจิเจโม่จิโม่เขาเป็นเตะท่าหอเนี่ยตัวเมโตเตะโตเตะดูยุ่งเยอะสิ เจนเราใช้อยู่เตะจ้าเตะเชอร์เราใช้อยู่เตะเชอร์คือเนี่ยคือเจ้าเขาเนาะเจทั้งก็เลยอยู่กู้จีตอนเราอย่างตัวจ้าเจนกู้หลังเราอยู่ถ่ายเตะก็มาเกิดตาลิจ่าเที่ยวได้ก็อยากให้ตัวลูกคือหน่อยลิจ่าเที่ยวก็เศร้าใจอีส่งยาลิจ่ากูก็มาถ่ายเคลียร์ตัวเนื้อเตะโอ้ไงเจจีอีส่งยาลินอหอเนี่ยนะเจคือเจเจ้าเนาะจะเฮาซื้อเจนเทเลนองกูเตะกูประกาศเคลียร์กูเตะโอ้กูชิโมเชอร์เคลียร์ กูจะหลุดโตหงละยังก็อยากเกิดในเจกูแนะนำตัวก็เลยอยากเคลียร์ก็มึงเกิดตัวเท้ากูเกิดซื้อตัวนอนมันเลยอยู่จิกกี้เท่ะในกูอยากอยู่จะมองจะให้รู้ยงยิ่งเจเคลียร์หนึ่งตาเจเนจะมึงรอตัวนอนถ่ายตัวนอนกูใจนั่งเกิดเท่ะเจเนตัวมึงย้อนเดี๋ยวเจโอ้หน้าอยากอุศิลาลูตัวมึงย้อนเกิดเกี้ยเสกคนจะเดินเลยเจเนื้อมาเย้ตัวนั่งอวยยมหนุ่ยยงเจอมาเฮาเยอะจีเท่ะเขาคือคือเท่ะ มาตัวจีจงไก่จงเต๋อเลยเท้าอยู่เทียมาตัวมันย่อเจมอเขาเป็งปลังตนเต่ามาลุ้นเจมามาชอโฉถือฮะอยู่แต่เมตเตียสักเกลุลุ้นเจริญนามันเนี่ยมอยเหยาะก็มัวชีติเทติบาตัวโลเจนหัวเหยาะกูถอดเตอร์เจกูเตอโอ้กูจะเอาหลุดเต่าเหรอกูจะเชี่ยงในกะจิมมงตาเกลียดตัวงาจีตาเกลียดตัวงาเตี้ยเจกูจะจู่ว่าเอาหลุดเด้อเนาะไอเจ้าจะเต้นหัวเอาหลุดส่งรอจอยมาลิมม ถ้าเด็กจีนฮัตตี้อยากกู้เลยเทียนตาไหลเจนึงเรากู้ยัวกันก็ตัวมีเงาะเขาอยากตัวมีนชายเจมัวจอตัวหนึ่งเจนึงตัวเกิดลีนอเจสาเต็นเชื่อเกิดเซอร์ชัวอยู่จีสีเนี่ยเจียนเต้าเนาะสีเต้าหังก็อยากตัวอยู่อีรู้ชัวตัวก็อยากตัวมีเงาะเต้าอยู่สอยอยากก็ลีก็ละเกิดเจียอยากคนอยากตื่นเลยเจก็อยากจุ่มมัวอยากเต้าเด็กจะละเจียก็อยากเด็กไอเจียเต้าเจมัวจอรวยใช้ตัวป่วยยาขนมปังตัวจงก้า อย่าเล่ามาหมักเฮียก็เจนตัวเกิดโตอีลุลีสิเจเนียตาโลเจนโมกิเนียนยีรอหลังตู้ตัวนอหาเตียจีไรเนียละหอเนี่ยเทียจีแล้วเราเลยกู้จีมุเนียเช่าเทียเตียเนียเตนูแล้วเราเลยเตียจีมุเนียเลยเทียเท่าเกอเจอย่าต่อมอลุเจมุเป่าอุนตาไหลเท่ามาเป็นโมมาเป็นตื้อขือโตเนียเป็นหมาลิมึงกาเทงกาบ่าวเชียแต่สิจะนอเลยเจ ต่อปอสิเจตื้อมุนดอกขัวปือหล่อละในเมื่อหนึ่งรู้เจเจรามุเป่าเจกูต้องไม่เมียเนี่ยไอ้มืออีจอนไอ้ต้องเนี่ยจะเจออีเนี่ยสังกีสิหล่อตื้อโมเลยนะโมช่างมอนอะไรเนี่ยเขาไม่อีเอาเนี่ยสังตรงเนี่ยสิหล่อเนี่ยตื้อโมเลยเท่านะเจ้าเทวะเจต่อการนะเจตู่สิฮือว่าเคราะกูนอนหายดอกกัวเตียวว่าจะตู่นอไอ้ตัวเก๋ไอ้หนึ่งรอมังหมูหางอุลัว เนื้อตัวเกิดย่อโตเปรุหลีนอเนื้อจีเจอว่าจีหลายเจอเจเตียสิหลายไอเจเตียเจกุเคียเจียจ่อเกิดโตรงเจเปรุหลีซื้อแล้วยังเกิดโตรงหังหลายแล้วยังหมดได้หังหลายแต่ชีวจา
นึกเกิดต้องไปรู้หลีนอนเนื้อเจ้าเตี้ยเตี้ยซื้อรุ่นนู้นมาเนื้อตัวเกิดสะชวนเด็กกุนดามาเนี่ยขอตัวจอนตัวซื้อมาเนี่ยขอน้องก้อมาก็เนี่ยขอเคลียร์เนื้อซื้อลูกสาวต้องร้อนเลนดามาโอ้มองตัวตัวเท่าหนึ่งละลูกโมเลยจะอีฉีรอจีเนี่ยปล้องดูตาหอลอยย่อเจลุยยุ่งยาในทั้งก่อนเลยเนี่ยท่านเนี่ยมั่วเชี่ยเกิดลีละอาเจนี่จีเรามาถ่ายตัวอีฉีเนี่ยพองเยือหัดเตี้ยอยู่จีมุ่งเนี่ยเจอยู่จะเกิดตาลันเชยอยู่มาขี้ฮันจิตต่ออยู่หายว่าเขาหลุดจากตัวเนี่ยเราเนาะล่ะจีไรเงียนเตาเจ้าเนี่ยปุยก็เกิดเลยเทียเทียเงียตาเลยเนื้อละเกิดก็ตาชี้เหาะซื้อเจ้าตัวเนี่ยเราเที่ยหายตัวหน้าหายเตียกูจะชอตัวมันใช่เกิดไอ้ตัวเกิดเด็กกูมาเลยมัวมาเลยเตาจงนะแล้วมัวฮันเราใส่คนเยอะอีอะไรกูเราคือเตาเงียเตาเจี๋ยเลยยู่เตาเลยเจนนั่งเจอจิมล้วนนู่นเราเจ้าหน้าเจ้าเหาเจ้าย่อตัวย้อนเจไอ้ยาก็ตัวเกิดไอ้ยาก็หาจีมาเชื่อเกิดนะเจกูซาเต๋อก็มัวรู้เชื่อหมดเลยอยากรงดัวก็ใช้จะตัวงี้ดีเนาะเจเนี่ยหาซาเต๋อยาหนึ่งจีเกิดเจจีเล่นยอดหงรงเหลือเทียเจเนี่ยเตี้ยเนี่ยเกิดเนี่ยมันได้เกิดก็ตาเจเนี่ยโมอ้วนปอนไล่อ้วนเหนียนเดียลีเนาะเราเจาะเราเนื้อเราถ้าอีเนี่ยตู้หลัวมันเหนียนเนี้ยแต่เราตู้หลัวนั่นมาเลยยาหนึ่งจะเจาะเหนียสุมันเนื้อว่าทำมือมือเงี้ยมือเงี้ยจะเราทุ่มเทโลย้อมีเข่าเต๋อย้อมีชอมีสอต้องย้อยนอโตเนื้อตัวมองเต๋อมันเนื้อมันเนื้อคอเทียเนื้อปลาปลังชั่วเจเนกูเลยรงก็ตัวละเทียวเจตัวหลังจากนั้นเรากูขี้เนื้อหางเทียวีหัดเดียตัวน้อยตัวลู่อยู่เช่าอยู่ชั่วจ้าชั่วยาเจถ้าตัวหลังจากนั้นเจด่าตัวหลังจากเทียกูมองเหลือข้างนั่นละเจมันจะมองปืนละเทียวตัวเงี้ยเท่าตัวเนี้ยเราจะเดี๋ยวกูรอยัวตัวตุ่นตัวนอกวันหมดวันหล่อจีตุ่นตัวเป้านะฮะเดี๋ยวโอ้ตุ่นนั่งนอนจีฮะตุ่นนอกจีตุ่นตัวขี้หังเงาตัวชี้จ้าชี้เจเจนะฮะเดี๋ยวยาก็จีถ่ากูก็จียัวกูเลยจีเทก็ตากูเตี้ยเนี้ยกูมั่วตัวก็เบาลีนอกก็มั่วหล่อตัวกูเจกูจอก็เจสินะก็จีมั่วเลยจีเจี่ยละเจี่ยเกตัวละตัวเกสินะเจตุ่นตัวมาขี้หังสัมมาบุญใจตัวตัวมังปุ๊กเกอร์ต่อเจชอมาตัวหลังจากมันหนึ่งกาลงใจชอยมันเดานะมันจะว่าหาหางเทียนหาเทียเทกูเตี้ยเนี่ยหรอยี่น้อกูต้องการอยากขอของเด็กจะติดเล่านะซื้อน่ะเอ็กก็อยากว่าหางบริการถูกกูกูเนี่ยคนตัวจันตัวนะซื้อน่ะเจ้าว่าต่อการตัวหลังจากน้อกูอู้จิตเอาเจ้าตัวหลังจากเทียนเกิดกูชิดจอมละเจ้าอย่าลืมเราไว้ปลุกน้อถอนเดิมมาเป็นเจ้าเนี่ยเกิดเสือชวนเด็กตัวซื้อน้อเจ้าเป็นเสือกูหลังน้อเกย์เจ้าที่เขาเจอตัวเจ้าหนึ่งย้อนตัวหลังจากเจ้าเนี่ยกู้วุ่นเล่าวุ่นเลยโลก็เวลาเวลเจเนี่ยจะให้รอเตอร์หายเตียเป๊ะจะนอนรอใช้เป๊ะยังว่าปล่อยอย่างนี้หนึ่งเทียเป๊ะที่หลอกให้เตาฮันเนื้อมายาเนี่ยชอบละมุนจีตุยงหลุนจงนะด่าเนี่ยเกาเนี่ยเงียบเช่นนั้นเตามาเนี่ยยังขี้เตาฮันเหรอเนี่ยยังต่อชื่อเหรอจะนี่ยังเกาเตียจะนี่ยังขี้เตาฮันอย่าลีเป๊ะนั่นแหละเจกูที่เราหายตัวนะหายเตียเป๊ะเจอก็เป๊ะมาเป๊ะตัวเกิดมาเป๊ะยาเป๊ะหนูแล้วเมื่อเงียบตัวเป๊ะเกิดถ้าเป๊ะยังมัวชื่อเขาได้เขาเจอเนี่ยมาตัวเนี่ยเราแล้วตัวยังไม่เนี่ยหลีตัวเป้ละจีฮะเป้ยันเนี่ยมอมหมูเนี่ยนุ่มหมูลิกอเป้นะมาเต๋อหลุ่นหลีนะมาโอ้เป้ชออิหม่อเจเป้กุหมูซื้อหมูละเป้ติจอวิญญาติจอพงเยือเป้กุหมูอชีมึงก็คาราโอเกะมูอชีลีเนาะหล่าเลือกก็ชอบมาเลือกซื้อเอ็กก็ตัวหายเจเป้เหนียวว่าปอนไลน์นั่นเองก็ใช้ก็จิ้มหมดจีเลยก็ตัวเราว่าปอนไลน์อยากเลี้ยเป้สิเท่เนี่ยแต่ชีเป้ชีเป้จีฮะว่าไล่หอลิกอเลยหอลิกอชีฮะอีกขอถั่วอยู่เต้ย่าเต้หนุ่มใจมัวถั่วอยู่เต้เนี่ยเต้จีนใจมัวเป้หมูเนี่ยจะเป้หมูชีหายใจเก็บหลังเกยีเจเนี่ยยังมัวเนี่ยจีเนี่ยก็ดัวละเลยเจย่าเต้เนี่ยเจ้าเนี่ยเชียแต่ชีอีหลังสมมุติอีตู่ถั่วหรืออีตู่เอ้กูมัวชอบต่อรอมาแล้วยังจ้ากูรู้กงชันทีเลยยาหนันเต้มาก็ยังหายตัวเลยหายเตี้ยกูมาเนี่ยย่าอีตู่ป้อไล่เนี่ยเดียมาลอดชับหลังกูเทียบว่าตัวตั้งละกูเทียบอยู่ตัวอุตโนเอกุนงก็ละยังก็จีฮะปล่อยเนียนเดียวจะก็ตัวจอรู้เจตั้งเนี่ยตั้งรู้เท่านะเอรุนเดือดจีฮะเจเนียนเดียเนี่ยถอดก็ตัวนั้นก็ตัวป้อหัดเดียวรู้เทียบเจเนียนเดียวรู้เทียบจีฮะเนี่ยเจเนี่ยหมางก็ลงเตะลอนหนูกูหัดเตะเนี่ยเราถอดจีฮะถอดได้ช้อเป็ชิถ่ายจะขยันเดินจะจะให้เท่าเรียนได้อ๋อนั่นเราคุณมาป้อหัดอยู่จิ้มจีเอจงลิจ่าเป้จิ้มจีจะเป้ใช้ยี่ขันหน้าเสื้อทวายกันโดจีจะอยู่เนี่ยสาเตียนเชก็จีจงไอเทลิตาอวบปอนโรเนาะนั่นเราคุณตัวปอนโรเลยก็เทีย
họ cho kế ủa xí nó là cụ tứ ủa đùa lại thiệt để thọ chỉ là từ của hai xí cọ là có giá trị bù được cụ cụ thế là hai đôi nửa tiệt cụ nhân giá trị tôi được cọ ta chỉ mà có chơi kia để khỏi giống mỗi lửa lăng lửa tu cho mùa hai rồi tỏ tê cái tôi chỉ bao nè thằng đó mà cụ chỉ bao thì có tu ác chí để có họ tu bỏ bây giờ đôi tí thằng đó nhà tôi sẽ hứa khi bây giờ khuyên giờ nó cho bây mù này เป็นมุนอมหอมอชีสนะเป็นมุนโจยลุจงสนะแต่ชิมาเขาเนี่ยเทมบาจีนังตัวจ้องนะเอก็หันเรื่องตัวนี่มาแค่เตะถอนได้เมื่อเนี่ยพงยืนเรามีการตีล้อเอกุยเนี่ยพงยืนเขาถาเทแล้วหย่อไปตัวแต่แน่ในตัวเรียนเดอร์เจเรื่องจริงเนี่ยเราเนี่ยหาชีพป้อนไรหนึ่งเดียร์อยากเท่าไหร่ซอเกมุนอชีเขาเทเขาบาจีเกมุนละลื้อซื้อแต่ตัวจีเจเนี่ยเจจ่อแล้วเนี่ยมุนเทมุนบาแล้วยังจังมุนจีอยากหาเตี้ยเป้หมู่เลยเจเป้อยากตู่จีจงไอเป้ยังกงดื้อเนี่ยเดียจีเมื่อจีเลยเจว่าปลายที่ยังกงเลยอ่ะสาโตจีนึงอีอยากเจก็ยังนาคุณอยากก่อนลุงก่อนก่อนรงก่อนนึงที่เหนียก่อนเถอะฮะกูเลยจีเมื่อจีเจกูยังเชื่อเจคุณอยู่เหนียเหนียเถอะเจคุณอยู่รุ่งรงไอโซโซอันจะกลับก็ตายเต้นนอนหลับนาก่อนหรือปล่อยหรือเหนียเถอะเจยังเลยจีนตัวถอนตัวละโมนกูถอดจีตัวกูเจกูที่เลยหายตัวเลยนอนดูหนังสือแต่สิทองตะลำมมวนนอมมวนเห่ามวนล้อมมวนเยาอย่างนี้ยังย้อนจงทอดจิกูตามมูลนั่งเทียกูเจอกูตาลีอือกูทอละอวบพ่องยืนจินได้ต่อการเดอเจ้ากูฮัลลันจีนเท่าเท่ากูตุจีนอกูตุจีนอเนี่ยยัยตุยันชัวร์ละในตัวป้อนเนี่ยเราย้อนด้วยหลีเจตัวป้อนเองชวนชัวร์แต่รอแล้วเรากูยังนั่งย้อนต่อจงเทียจะจอดเนี่ยเจ้ากูจ่อตู่ป้อนเนี่ยตัวจินยาโดยเจคมอเจนชัวเท่าเลยเจจีพังโจมัวโจมัวเทียโจเทียโจเจเจจีเต่าตาลุ่นเจเชียละเจนกูมัวยาอ้อตัวมิหนัวเจนกูมัวอ้อตัวมิหนัวเจตู่ที่อ้อยาตู่ไอ้เรื่องเนี่ยเราโยไอ้เรื่องเนี่ยเต่าเสียหมดละเจื้อกูเต่าชิดถาหลอนเตะเทียดอกหอลุเชียเท่าเหนือวายงจัวลีนอเจนเจอ้อตัวมิหนัวรอเนี่ยเทียจีนย่อเจนตัวเกิดจ่าเชเกิดจากเชื่อจะเป็นนอเป็นเจ้าเป็นโมชีโดยจะเป็นเจ้าล่อจะเนี่ยกูเลี้ยปอกกูอันนี้กูเหนียกูเทียเจ้ากูเต่าชีเป่าเรามันเต่าอินยันดูเนี่ยกูรู้อยู่เนี่ยกูจ้อเนี่ยจะมีหยอกตัวใช้กูถ่องเต่ากูกูปอกเนี่ยจะมีหยอกเราอยากเอาตัวมีหยอกนะกูยังรู้หันอยู่ยังจ่ออยู่เต็มมีหยอกอันจ่ออันจ่ออันจ่อเต่าจีเลยละแต่สิอยู่คือเต่าเหนียอยู่ยังจึงอยู่ว่าคนเยอะจะหมดเต่าหนาเจออยู่แต่นั่งเตจาเลยเชียร์ย่อหายเตียก็ช่อรู้ช่ออยู่ว่าตัวนอกตัวหนาแต่ชีวะอยู่ยู่ละยังจีมอเชียชาลีอยู่ย่อเรื่องเนี่ยอยู่ย่อตุยู่ก็อยู่ว่าตัวหนึ่งตัวนอกตัวหนามันก็กล้าเชียร์หมดเลยหอนต่อเจ้ากูยังอยู่ว่าตัวกูตู้นอนหนาเทียเจ้ากูเรากูเลยอยู่ว่าคนใหญ่ปูโจกูตัวจีน่าเต็มหยอดหนาเจ้เนื้อทะเลตัวอวยปลัวโจกูเนี่ยกูจีเลยนอคือทะเลเต่าละชีอยู่วะเจตัววิญญาณว่าเถ้าอู้เนื้อหาหายกูชดชัวกูนอละเนื้อกูหมวอ้วนมองเนี่ยยาวหรือเนื้อใหญ่ตัวนั่งมาเชื่อจีชวนเตอินยอดจ่อเนี่ยซื้อเจลวดเตจีหล่อเนื้อทะลวนเราหล่อเนื้อทะหลังที่จ่อหล่อเนื้อหมูตาลีเจว่าเที่ยวว่าเจเนี่ยต้องหมวอ้วนเนี่ยยาวกูว่าตัวละลุ่นนั่งหมวดปลอมมันดูชิจ่าชิเจชินจีชินต่อเนื้อตัวจีเนี่ยมือย้อนนอละกูเนี่ยจะเจลุ่นจังเป็นยังแต่นอซื้อเจเนี่ยยังมัวสอต้องเนี่ยยังมัวเฟซบุ๊กเจยังชินงต่อถ้าเนี่ยมัวกินซอเชียร์ยูเชียร์แล้วเนี่ยยังจังหูสอต้องตัวหายตัวอยู่เตี้ยเนี่ยเราโดยเชื่อเตี้ยแล้วก็เลยต่อกูตุ้ดจีนมาจังโดยเชื่อชาตุนดันเดทเถอะกูเดี๋ยวจ่าหน้าเอ็นดากูเซกูย่อต่อเนื้อละใจเนื้อมัวป้อนเนี่ยแล้วเนอะกูเดี๋ยวในตัวชิทานเดี๋ยวล้วนเนี่ยอยากก็ฮะจีเป้ามาถ้าเดี๋ยวเจเนื้อตึ๊กเคลียร์แต่ชิมากูสาเตียนเชนุหลัดดาซึ่งเนาะเนี่ยน้องเนี่ยเขาจังรู้เรื่องเนี่ยยนโจท่องก่อนเลยยนเนี่ยลวนโจเทียนะเจกูจะชวนจังนะเจอชิดถาแล้วมันเจเที่ยวตรงนี้นอนละเจว่าต่อการน้องเนี่ยฮันโจตุ้ดจีว่าเนื้อมือเรื่องเนี่ยยาวน้องเจเนี่ยต่อการลอยย้อนเนื้อเรื่องน้องเนี่ยยังจังเศร้าอีลุยเนื้อตะล่าเจเนี่ยเขาจังละเสกคนยาวดอกเดียเทียแต่ชิ้นนี้ว่าชีเจจีชวนไล่นั่งเจต่อการน้องน้องหายเตือนเขี้ยวมันย้อนโจหูตรงล่อละเจเนี่ยเรากูจะชวนโตชวนเด็กกูเที่ยวเขาอย่างเนื้อมือจีละกูตุ้ดเจียเพิ่งจะเจ๊ฮะเตียอยู่ตัวมันรุ่นนั่งเราจิตสมุนทรเตเนี่ยวิ่งเจ้าว่าเราจิตต้องมันนั่งเอชิตะจิจงเลี้ยกู้ละอยู่มันตัวมันกี่อยู่มันรุ่นนั่งเราเอก็สมุนทรล้วนชิดส่วนเจ้าส่วนหลู่วันนี้เราเจออินจีอยู่มันเต็มมันเราอยู่รุ่นนั่ง
เจกูตัวจีเนี่ยกูหาลินอตกูลีลุมบลออินยอดเตือนกูลีนอเจกูเจอจิริจุจีทอนตะละโมเจกูจะเกชิเป้าเทียอันเนี่ยนอชิโตจงเทลินดูละโมละรูรูจีทอวันเนี่ยทอดจีกูตาเจกูยังจะจีตัวเนี่ยยังชิลูอวีวันจอเนื้อชิมวันเนี่ยชิเนื้อกีแล้วก็ยังมัดตัวเนื้อเนื้อเต้าเนื้อฮันจีตัวก็แล้วก็หายเนื้อจีเต้าเนื้อเจแล้วช่างเป๊ะเราลุลีช่างเซียงเนื้อหมามัดตัวก็แล้วยังจีจีเนื้อวิเปียปอนเนียเปียวินเจ้าอียาจะเปียเต่าชิลูลีนาเจริญเจ้าตัวนี้หุ่นเนี่ยนอกุเลยกุตุจีนอละอือกุเลยเต่าเปียตัวมีหยันจีตอนนี้ออตุจีอุ้มจีตัวมีหยันตอนออตุตุยตุนชายหลันจีเนี่ยอีตุตุยตุนชายเจกุเจ้าตูละเจกุยังจังอ้วกุเจ้าเหลือกูจีเป้าอะไรจีเจอยู่เกิดเจ้าอยากตื่นเลยเจอยู่อวยันเต่าอยากคืออยากเต่านอซื้อเอกุจังเทจเชียเตียเปียสุดชัวลังวัวปอนเนียหงเตเตนออยากก็ว่าป้อนโจหลัวเลยเจก็ยังเก้อว่าชีอยากเลยเป้เนาะมัวกังตัวเราเคียเลยซื้อเราจีมัวตัวจีตุงก็เราเลยจึงยันเทียอีตัวจีตุงก็หลังจากเลยย้อนชินโจก็ตาเอจะเกว่าชีนั่นมาจะให้ป้อนเนี่ยเราจีนึงอยากก็มาเกี่ยวชีเลยเจก็มัวต่อเทตอนบ้ามัวจ้ามัวเทียก็กาชีละอ่ะมัวจะต่อตัวต่อให้อียาตัวตัวเป้ให้อียาตัวเจก็จะเนี่ยเกณฑ์ชาวชีตื้อปลอละเจเนี่ยตื้อป้าตัวก็เนี่ยตื้อเจอตัวก็ละเอจิตาอยู่ยวันนี้ตรวจจวนนี้หุ่นหล่อย้อสาขอกูก็ปั้นลึกตาเอญาตัวร่างเดินนอกูกูมัดถาเจ้าละเสาจอเจจิลินอซื้อท้าวัดจอโตเนจเนจจีจะไม่พังยืดเสดาวันนี้ต่อกังลุชิฮะหลังรากูชิจักงเท้าปีละจระทศเอท้าวก่อนเนจเตจิเตงก็จวนเจ้าชิลุชิฮึนมาเปวันนึงย้อเตเฉยโยฮึอย่ามัวรงจีรงกะเมื่อรงเนี่ยเจรงจีเจหล่อตาจู่วิ่งหล่อตาดาตาขวเตี่ยคือเตี่ยตีเออยู่ที่ริชงจวนใจหยิอย่าโยวลุ่นนั่งอย่าโยวอันเนี่ยนอลุ่นนั่งยังเจ้ายังจัวโยวปอนจวงก็ฟ้าจิ้มตัวจีเจจัวตัวเราใช้ตัวก็เลยยังไม่อิตัวเราใช้จิตตัวก็เราอยากสาเตี่ยเนี่ยจิ้มจีเลยเจกูไม่รู้ว่ากี่ลีนอยังจิ้มเธอเยอะว่าเปล่าตัวกูเจขอเป๋ล่ะชี้เยชี้อูย้อวัวจีวังเกอเจยังวิญญาณเฉลุ่มมังหมอกตัวจีเจตัวเนี่ยเจล่ะตัวล่ะจื้อเอก็มันคืออินโนล่ะก็เป้าเชอร์ให้เดี๋ยวโอ้ชกุเนี่ยป้อนเนี่ยต่อเจชกุจันเนี่ยมีอยู่เนี่ยต่อเจเจก็ล่ะเจอายาจ้าจีมวนนั่งเอ็มโม่เลยเจมุมมุมโม่เลยซื้อเตตัวเจกูโตรงเตตัวเจกูก็หัวจอนเนี่ยตาเอ็งยาโตร่างเด็กนอกูกูมัดท่าจอเจจีนอซื้อท้าวจอจอเนจเนจจีชวนสุดตู่ท้าวก็เนจวนจีเกนักยอรงเอเป้เสด็จมาตักชินจีเนจโตจอเชียตอนเดย์นอเนมาเสด็จยอรง